ฝนก็ตกเบิดมื้อเบิดเว็นพี่น้องเอ้ย ตั้งแต่เช้ามา โอ้ย คิดฮอดเป็ดก็เด้พี่น้อง มีคอมเมนต์บางคอมเมนต์ว่า มันใช่หมาเหรอ ว่าซั่น ไม่ใช่ มันติดเชื้ออะไรหรือเปล่า โอ้ย ก็หมานี่แหละจ้า ฮอยแข้วเต็ม เป็ดที่คั่วไปนะ กระดูกแตกเบิด มันคาบกลางหม่องอันปีกเลยอะ จนกระดูกมุ่นเลยทางในนะ ตับจนแตกเบิด นี่พี่น้องเอ้ย เป็ดแม่นี่นะครับ ถืกกัดเทื่อที่สองแล้วนี่นะ เพราะว่าในก้นมันนี่มันบาด เป๊ะเป๊ะเป๊ะลูก นี่นี่ บาดเบิด จักสิรอดบ่รอดพี่น้องเอ้ย เจ็บบ่ลูก นี่ ติ่งบ่ได้แล้วพี่น้อง เพราะว่ารอบก่อนน่ะก็ถืกกัด ถืกกัดคาฮัง ฟักอยู่ก็มันก็มากัด เบิ่งแน่นี่ ฮอยแข้วมันนี่ โอ้ย สิรอดให้ข่อยอยู่บ่ แน่นี่มีแต่ฮอยแข้วหมานี่ รอบที่สองเลยนี่ถืกกัดนี่นะ เจ็บบ่อีหล่าเอ้ย โจมขึ้นมาใส่อัน ไว้นำซุมเป็ด จุ่มนี่ คันมันยังขึ้นมาหม่องคอกใหญ่ขึ้นมานี่นะ มันก็เหลือเกินแล้วหมานี่นะ มันเป็นผีเป็นหยังไปแล้ว งัวก็เฮาบ่ได้เล็มหญ้าบ่ได้หนาว ฝนก็ตกอยู่สะสะสะ เบิดเดือนซะดีดอกพี่น้องเอ้ย บัดตกแล้วก็ บัดได้ตกก็ตกเป็นตาหน่าย ยามบ่ตกก็ของมิดของม้อย ฝนตกก็จ่ม ฝนบ่ตกก็จ่ม มันก็พอจ่มจ้ะ มันก็บ่ได้พอดีจักอย่าง อะไรอยู่ได้อิหยังก็ได้ เกี่ยวสิเอาปุ๋ยมาหว่านข้าว มีคอมเมนต์หนึ่งพี่น้องเห็นบ่จ้ะ อีพงษา อีพงษา มันเที่ยวหาเหยียบช่องนั่นช่องนี่ ยามเขามีปัญหามันสิหาเหยียบเขา หาสมน้ำหน้าเขา มันสมควรตายเลย อีพวกเปรตนรกมึงเอ้ยวะ มันเป็นตาซังอีหลีใด อ้าว นั่งลุกกินน้ำอยู่พี่น้อง นั่งกำลังสมไหม รอดเด้อนาง รอบที่สองแล้วนางถืกหมากัดนี่ นางบินบ่ได้เด้ บุญแต่มันบ่เข้าไปกัดเป็ดแม่ฟักอีกสองโตเมื่อคืนนี่นะพี่น้องเอ้ย เพราะว่ามันเป็ดฟักอยู่กับสองแม่ ไก่แม่ลูกอ่อนข่อย หากไก่น่ะบ่เห็น มันบ่เฮ็ดไก่บ่ฮู้แนวใด บัดไก่น้อยอันสามโตอยู่กับเป็ดน่ะรอด แน่ แล่นเข้านี่อีกแล้ว นะ เหลือแต่เป็ดโตขาวๆนั่นแหละพี่น้องเด้นะ โตใหญ่กว่าหมู่นะ ที่จับมาเมื่อเช้านะ ที่รอดนะ น้อยกว่าหมู่ เลยรอด บ่ฮู้ใด โอ้ย คันแม่นตัดสินใจจับขึ้นมาแต่แลงวานนี่แหละก็ เป็ดก็บ่ตายเลยเด้ ได้ก็ครอบบ่ฮู้นี่แหละ มันสิมายามใด หมาก็จักหมาไผ เป็ดของเฮา เฮาก็ขังไว้อยู่ในเล้า มันว่าปล่อยไปหากัดตามท่งตามท่าก็บ่ว่าดอก คันว่าข่อยคนบ่ดูแล จักสิให้ดูแลส่ำใด สิเฮ็ดล็อกห้องคือประตูเฮือนตัวเองนี่บ่ เฮือนตัวเองก็ยังบ่ได้ดีปานนั้น นี่ควงในหมานี่แหละ มีคอมเมนต์ว่า อย่าโทษแต่หมา โทษตัวเองด้วย ว่าดูแลดีหรือยัง ข่อยก็จักสิให้ดูแลให้ดีส่ำใด ข่อยก็เลี้ยงให้กินบ่ได้อดได้อยาก ข่อยก็บ่ได้คิดว่าหมามันสิมากัดนี่แหละ มีพี่เพิ่นให้ติดกล้องวงจรปิดจ้ะ เดี๋ยวหาก่อน เขาไปซื้อ ถามพ่อใหญ่รัฐ ลาวซื้อมาจากปากซอง โอ้ย สิมาติดในเฮือนตัวนี้นั่นแหละอันหนึ่ง แล้วก็ติดส่องมาแต่เฮือนพุ้นแหละอันหนึ่ง เพราะมันต้องได้ใส่ไฟ ถามพ่อหล้าเบิ่งแล้วว่าเขาจะเท่าใด ประมาณล้านปลายนี่แหละ โอ้ย อาหารก็เบิดแล้ว อาหารเบิดแล้ว อ้าว แล่นลงไปยังเนาะท้าว แล่นลงไปยังเนาะ ขี้หมูน่ะเนาะ โอ้ย เป็นง่าวคัก ไก่น้อยกูก็บ่ว่าดอก ไก่เฒ่า มึงก็ได้ 3 วัน 3 วันบ่ได้ลงมาเลาะนำนาพี่น้องเอ้ย ฝนตกลงมาอย่างแรงๆ ตกทั้งวันมื้อนี้ หั้น เฮาก็มีเห็นน้ำมันอังในไฮ่นาพี่น้องเอ้ย เหมาะสำหรับการที่จะใส่ปุ๋ย ใส่ปุ๋ยเร่ง แต่ว่าฝนมันยังเร่ง คาดว่าสิตกฮอดวันที่ 15 16 พุ้นบ่จักพี่น้องเอ้ย เบิ่งจากพยากรณ์อากาศแล้ว เนี่ยคันลาวเกี่ยวหญ้า เกี่ยวหญ้าให้งัวพี่น้องเอ้ย ข้าวก็จะงามอยู่ จะเหลือง จะเหลืองอยู่ ตรงนี้ก็เหลือง หม่องกลาง หม่องมันอันนั้นมันก็สิงามแน่พี่น้อง ใบกลมใบกองขึ้น ขนาดยังบ่ทันได้ใส่ปุ๋ยเด้นี่นั่น หม่องใดมันห่างๆ หม่องใดมันเริ่มแตกกองะออกแล้ว ยังบ่ทันได้มาสามมาแซมหรอกพี่น้องเอ้ย ยังไม่ได้ซ่อมได้แซม ขอบๆ นี่ก็สิบ่ค่อยงาม ยังบ่ทันได้อันยูหยังลงมาใส่จักอย่างเลย โอ้ ไฮ่นี่ บ่ได้ลงมาเบิ่งสามมื้อพี่น้องนะ จากที่ห่างๆ นี่มันเริ่มแตกกอออกไปเลย แล้วมันแตกกอออกนี่ก็สิเขียวปึ๊ดขึ้นนี่ก็สิบ่เห็นดินพุ้นแล้ว นะ หม่องถอนหญ้าออกกะสิเกลี้ยงๆ นะ แถมถอนฮอดแต่หั้นพี่น้องเอ้ย ต้นทางพุ้นยังไม่ได้ถอน หม่องมันห่างๆ มันก็เขียวกุ้มเขียวกอง ไฮ่นี่ก็สิได้ซ่อมหลายอยู่ กะกลางนั่นแล้ว เดินมาแม่นหัวล้านพ่อใหญ่จุน มื้อนี้นะก็ตกมืดมื้อ มื้อนี้ก็มื้อแลงก็คือสิตกเบิดคืนอีก พี่น้องเบิ่งฝน อ้าว ตกลงมาจ้ะ ตกลงมาให้พอค่ะ คันให้พอก็ยังบ่พอดอกนะ อันน้ำในไฮ่นาเนี่ยมันยังบ่ได้อยู่นี่ พวกนี้นี่ คันนาก็แปรๆ ซะละ ก็ยังบ่ทันได้ออกมาใส่ปุ๋ย ส่วนของอันห้องนอนน่ะ พ่อเพิ่นมาตัด แล้วเพิ่นใส่ปุ๋ยแล้ว โอ้ พอดีพี่น้องเอ้ย ที่หม่องมันห่างๆ นี่นะ มันขึ้นแล้วจะแม่นพอดีนี่นะ พอดีแตกกอหญ้าบ่ขึ้นหม่องนี่ เบิ่งแล้วเจ๊สีคือสิบ่ได้ใส่ยาฆ่าหญ้าปีนี้พี่น้อง เพราะว่ามันมีเป็นหม่องๆ เอา แล้วก็สิทยอยถอนเอา แต่ว่าให้มันใหญ่ขึ้นกว่านี้ก็ไม่ค่อยถอนง่าย น้อยหลายก็หยิบยาก มันก็มีอยู่หญ้าก็ค่อยลกไปมื้อละหน่อยเอา มื้อนี้แถวกลางมันออกห่างๆ ใบมันเขียวกุ้มกองขึ้นแล้ว โอ้ย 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 พอได้แยงแล้วพี่น้องเอ้ย นี่แหละ เฮ็ดหยังทำหยังกะอยากได้นั่นแหละเนาะพี่น้อง เลี้ยงเป็ดเลี้ยงไก่ก็อยากได้ มันหากบ่อึดแต่แนวที่มาบิ่งบังเบียดเฮานี่ โอ้ แต่ว่าไฮ่นี้เนี่ย ก็ได้ส่ำเนี้ยเนาะ ก็หัวล้านเมืองเขิก ให้ต้นกล้ามันต้นใหญ่กว่านี้ก่อนจังสิซ่อม มันยังเล็กเกิน นี่เฮาก็มีน้ำอยู่ พ่อใหญ่คานลาว ว่าใส่ท่อบ่ หรือว่ามันรั่วน่ะ ออกในท่อระบายหรือว่าอะไร ทำไมไหลโจกๆ อย่าบอกนะรั่วอีก โอ้ย เมื่อยเด้ คันออกในท่อระบายไคอยู่ ข้อยเลยอยากปิดตายแล้ว ข้อยบ่อยากใช้ และท่อระบายนี่ก็ใช้พอดีรั่วนี่ ข้อยอยากขังน้ำไว้ เนี่ยนี่มันก็สิพอดี มันสิมาเจือนลงในนี่คันอีกนี่แหละ ปิดไว้เลย จกดินปิดไว้ดอกพี่น้องเอ้ย บ่ไหว ก้มลงไปพัด คันได้ก้มลงไปพัด พ่อลกพี่น้องเอ้ย เลยลกหญ้าสะดอนนี่ เฮ้ย ลกกับมันลกไว้บ่ได้ มันได้เลือกออกจากต้นข้าว สิขะเมิงให้ในต่อ ขยะให้หายใจในฝนก็ได้ เนาะ คนละ ขุดดินมองมาแล้ว ปะเมือลกมา ง่ายกับท่านได้เอาปุ๋ยลงมาใส่ ตอนนั้นเป็นตาสิขึ้น เป็นตาสิบ่ได้กินเลย ท่านได้มาแซมเธอกะ ไปไปไป ค่ำมืดตื่นตา พรุ่งนี้ว่ากันใหม่ อยากตื่นแต่เช้า อยากไปหาเห็ดละโงกเด้ ถ้าจากไปบ้านใหม่ พอหนทางนะ โอ้ย ขน้อยอยากหาย ยามใดเด้ สิได้หนทางไปสะดวกมาสบาย คือบ้านเพิ่นเมืองโตเนาะ พี่น้อง อีกแล้วเด้นะ แม่นน่ะมีแผนนะ อยากเฮ็ดอันรถไฟลงใต้ว่ะ โอ้ย ก่อนสิเฮ็ดทางรถไฟ หมดงบเท่าไหร่เนี่ย มาเฮ็ดหนทางเส้นเดียวออดหลอด ให้เที่ยวสะดวกสบายก่อน บ่ดีกว่าบ่เนาะ ข้อยว่านะ ท่านผู้นำเอ้ย ไปพี่น้อง ตามมื้ออื่นแล้วกันเด้อ ก็ขอบบุญขอบคุณพี่น้องหมดสุผู้สุคนนั่นแหละจ้ะ เขาคอมเมนต์คำให้กำลังใจเนาะ สู้ๆเหมือนเดิม เดี๋ยวจังเสียพญารัตน์ถามอันกล้องวงจรปิดวงจรเปิดให้ซะก่อนพี่น้อง สิเอามาติด สิได้รู้ว่า มันเป็นหมาตัวไหน หมาของใคร แล้วก็สิมันประสาทขึ้นอยู่ เป็ดตายกองก็เฮ็ดหยังบ่ได้ บ่มีหลักฐาน บ่เห็นโตเนาะ มื้อนี้ก็นอนแบบสิแรดอยู่เบิดมื้อพี่น้อง สิแรดก็ได้ ให้มันว่างลงมาเลาะหน้านี่แหละจ้ะ เพราะว่าง ตามคลิปหน้ามื้ออื่นพี่น้อง เทื่อตื่นแต่เช้า คันฝนบ่ตก ไปหาเห็ดละโงก เพราะว่ามันเริ่มออกแล้ว ฝนตกอันนี้มันแห้ง สิออกหลายนะคะ หากซ้ำเขาสิเยื้องมื้อแลงนี่ คันฝนบ่ตก สิบ่ทันคนไปเยื้องไปก้านนั่นแหละ ไปตามมื้ออื่นพี่น้อง สวัสดีจ้า